นี้ เป๋นเวลา 30 นาทีโดยประมาณ อย่างใดอย่างใดก็ต้องขออนุโมทนาขอบใจ๋เน่อ ต่อญาติต่อโยม ตี้เป๋นแฟนรายก๋าน หื้อก๋ำลังอกก๋ำลังใจ๋แก่ตุ๊เจ้า เปิดเครื่องวิทยุฮับฟังกั๋นอยู่ตางบ้าน ก็เรียกว่าเปิดไว้อะ วางตั๊ดใดก็ได้ จะนั่งกาดขายของฟังไปตวยก็ได้ นึ่งข้าวเป่าไฟตวยก็ได้ เยียะกิ๋นเยียะว่าตวยก็ได้ จะเดินไปหั้นไปเอานั้นเอานี้ ฟังไปตวยก็ได้ เรียกว่า ต๋ามอัธยาศัยในอิริยาบถต่างๆ ได้ตังนั้น นอนฟังนั่งฟังได้หมด ไม่มีปัญหา เพราะบ้านเฮาเนาะ บ้านเฮา ฉะนั้นต้องขอขอบใจ๋อีกครั้ง เอาละ ต่อไปเฮามาไหว้พระสวดมนต์กั๋น ก็เป๋นมงคลต่อชีวิต ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะกินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจา ปะนัง ชีวิตา วะโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทะคะตา ภะวิตา พะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อะภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ทัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ทินนานัมปิ มะเหสินัง มัคคะอัตตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา ส สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยพุทธานุภาพ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ๊ต๋นจุ๊องค์ ธรรมานุภาพ พระสัทธรรมคำสอน ของพระพุทธเจ้าจุ๊ต๋นจุ๊องค์ บทสังฆานุภาพ พระอริยสาวกะเจ้า อรหันตาเจ้าจุ๊ต๋นจุ๊องค์ บทสาธยายมนต์ต่างๆ มีโพชฌังคปริตรเป๋นต้น จิตตั้งมั่นเป๋นสมาธิ ข้าพเจ้าขอตั้งจิตอธิษฐาน ปันโจคปันชัย เอื้อแก่ญาติแก่โยม ท่านผู้ฟังตังหลายทุกสารทิศทุกเพศทุกวัย และตนข้าพเจ้า แม่นว่าได้ทรงโรคาพยาธิ โรคภัยไข้เจ็บตี้มันหนักหนาปาป้าน เกิดนอกก๋ายในก๋าย หมอรักษาบ่หาย ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ บทสาธยายมนต์ต่างๆ นั้น จงกำจัดโรคภัยไข้เจ็บ สิ่งเหล่านั้นหื้อวินาศ หื้ออันตรธาน หาย มีสุขภาพก๋ายใจ๋แข็งแรง อยู่ปราศจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายและขวา อย่าได้มาถูกต้องก๋ายาแห่งผู้ข้าตังหลาย นับตั้งแต่โอกาสนี้ จงสุขก๋ายสบายใจ๋ ประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขก๋ายสบายใจ๋ แม่นเดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปก็หื้อมีโจคมีชัย มาก็หื้อมีชัยมีโจค มีสติปัญญา บ่ตั้งตนตั๋วอยู่ในความประมาท ขอข้าพเจ้าตังหลายจงจ๋ำเริญด้วยกิจก๋ารงาน และก๋ารงานหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง จงบังเกิดแก่ทุกท่านทุกคนด้วยจิ่มเต๊อะ กรมอุตุได้ประกาศบอกหมายไว้ ถึงฟ้าฝนระยะนี้จะห่างไปพ่อง แต่ก็อย่าได้ประมาท ยังมีพ่อง ตกเป๋นบางตี้บางแห่ง กึ๊ดแล้วเป๋นดีเอ็นดูปี้น้องตังอ่างทอง สิงห์บุรี อยุธยา กรุงเทพ น้ำขังไว้เป๋น 4 เดือน 5 เดือน นอนอยู่บนบ้านบนจอง จั๊นล่างจั๊นลุ่มก็บ่ได้ นอนอยู่จั๊นตี้สอง ไปมาตี้ไหนก็ลำบากลำบน นี่แหละคือภัยตี้มันเกิดขึ้น หมู่เฮาตังหลายอยู่ตังเหนือยังโจคดีอยู่ ยังโจคดี แต่บางครั้งก็โจคร้าย เพราะว่าสิ่งเหล่านี้มันจะเกิด มันก็บ่ได้บอกล่วงหน้า บางตี้บางแห่งมันมากำเดียว หนีก็บ่ตัน หลบก็บ่ป๊น แต่ว่ากั๋นไว้ดีกว่าแก้ แย่ไว้จะแก้ไขบ่ตันเน่อ นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง โอ้ เฮาโชคดี โยมก็โชคดี ได้อีก 24 ชั่วโมงละ แต่ว่าแถวบริเวณวัดหนองตองใก้เคียงเหนือใต้ตกออก ไม่มีรายงานว่าฝนตก ฉันข้าวงายแล้วก็บ่ไปไหน เรียกว่าจะต๋าอยู่กับวัด ฉันเพลแล้วก็บ่ได้ไปไหน แต่ก็มีญาติมีโยมมานั่งอู้นั่งจ๋า สนทนาเรื่องธรรมะ จ๋นค่ำจ๋นหยัง อาบน้ำอาบท่า ก็พักผ่อน จ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ครบ 24 ชั่วโมง ก็นับว่าโจคดีเสี้ยงยัง วันตี้เนี้ย คืนเนี้ย ปะกั๋นตี้วัดถวายเน่อ ตำบลขุนคง อำเภอหางดง เจียงใหม่ ตุ๊ลุงจะไป นะโม นะ ไปเตสน์ แฟนพันธุ์แท้ไปเน่อ วันตี้ 5 เดือนหน้าปู๊น สาธุเจ้าหลวงวัดบ้านมอน ตั้งธรรมหลวงก้า นิมนต์ตุ๊ลุงไปเตสน์ เวลาเตี้ยงเกิ่ง ก่ำลังกัดต๊องอะเนาะ ฉันข้าวเรียบร้อยแล้วจะเตสน์ ตี้วัดบ้านมอน เป๋นเขตอำเภอสันก๋ำแปงเจียงใหม่เน่อ ปะกั๋น แต่ว่าก็มีสาธุเจ้าสองต๋นสามต๋น เปิ้นจะเข้ากรรม นะ เข้ากรรมกั๋น ตี้วัดตำบลต้าตุ้ม วัดห้องจ๊าง ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดละปูน เพื่อหาทุนบูรณะ หรือกึ๊ดสร้างห้างแป๋งเสนาสนะในวัด นิมนต์ไปเตสน์เตสนาธรรมวันตี้ 8 เดือนธันวาคม พุทธศักราช 2568 8 โมงเมื่อคืนเน่อ ป้อออกแม่ออก หรือ 20 นาฬิกา เฮาปะกั๋นเนาะ แฟนพันธุ์แท้ ตี้ว่าได้นั่งสนทนาธรรมกับญาติกับโยมตี้เปิ้นมาวัด มากระทำบุญนั้น ก็อู้เกี่ยวกับเรื่องแป๋งบ้านแป๋งจองเปิ้น เกี่ยวกับสถานตี้แห่งเปิ้น ว่าตี้เขตบ้านนั้นนะ ตี้จะแป๋งบ้านเนี่ย ว่าจะก๊าจะขาย มันจะดีก่อตุ๊ลุง ก๊าขายมันตึงดี อันว่าบ่ดีมันตึงมี แต่ทุกสิ่งทุกอย่างเนี่ย ญาติโยม ชีวิตของคนเฮานี่ ถ้ามีความตั้งใจ๋อะหยัง ทุกอย่างสำเร็จได้ เปิ้นว่าฮู้อะหยัง มันจะไปสู้ฮู้วิชาบ่ได้ ถ้ามีความฮู้ โดยสติปัญญานั่นน่ะ เยียะหยังมีความตั้งอกตั้งใจ๋ทำ เพียงแต่กึ๊ด ยังบ่ตันลงมือเตื้อ ก็สำเร็จไปเกิ่งละ ถ้าลงมือทำด้วยความตั้งใจ๋ ด้วยสัจจะวาจา ด้วยความสามารถของตั๋วเอง มันก็จักสำเร็จ ชีวิตคนเฮานี่ ฮู้ฮักษาตั๋วรอด เป๋นยอดดีเน่อ ถ้าโยมมีสติ มีปัญญา อยู่กับตั๋วกับต๋น มันตึงรอด มันตึงรอด ชีวิตคนเฮานี่ ป้อออกแม่ออก ก่อนเฮาจะลุก เฮาก็ต้องผ่านก๋านล้ม ก่อนเฮาจะคม มันต้องผ่านก๋านฝึก ก่อนจะเก่ง ต้องผ่านก๋านฝึกปรือ ก่อนจะมีจื้อ จะต้องผ่านก๋านเฮียน นี่แน่นอนตี้สุด คนเฮาเนี่ย ยืนด้วยขาของตั๋วเก่าได้ มันต้องผ่านอาก๋านล้มมาก่อน เพราะจะเป๋นครูสอนโรงเรียน และตี้แน่ๆ ตึงวันเนี่ย ก่อนตี้เฮาจะยืนได้ เฮาต้องนั่ง นั่งแล้วก็ลุก มันยืนได้ ชีวิตคนเฮาเช่นเดียวกั๋น ถ้าในจิตในใจ๋มีความเป๋นจริง มีสติและปัญญา มีความฮู้ความสามารถ มันยืนได้ ด้วยลำแข้งลำขาของตั๋วเอง ยืนแบบแข็งแกร่ง บ่หวั่นบ่ไหว ถ้าเฮามีความฮู้มีหยัง เยียะอะหยังทุกสิ่งทุกอย่างนั้น มันก็สำเร็จ แม้แต่คุณจะแป๋งบ้านปลูกบ้าน ก็ผ่อทำเลดีๆ หันหน้าไปตางใดดี ผ่อมันเหมาะมันเปิง คนมันผ่านตางเส้นใด หื้อห่างจากถนนมอกใด เดี๋ยวจะติด นี่ก็แล้วแต่คุณจะกึ๊ด คุณจะก๊าจะขายก็ตั้งอกตั้งใจ๋ ปัญหามี ก็มีไว้แก้ ก๊านั้นก๊านี้ตี้มันถูกต้องต๋ามทำนองครองธรรม อย่าก๊าขายสิ่งตี้มันเป๋นทุจริตกรรม บ่ซื่อบ่ตรง บ่ควรมาก๊าก็มาก๊า เพราะเงินตี้ได้มาจากสิ่งเหล่านั้น มันจะมาฆ่าเจ้าของของมัน ดังตี้เป๋นข่าวคราวต๋ามสื่อต่างๆ ได้มาแต๊ แต่ก็เป๋นเรื่องเป๋นราว อยู่เป๋นสุข ปาติดคุกติดตาราง แสดงว่าขาดสติและปัญญา มีความโลภเข้ามาครอบงำด้านจิตใจ๋ จ๋นสติปัญญานั้นบ่สามารถผุดขึ้นมา ฉะนั้นจะก๊าจะขายอันใด ก็เป๋นไปต๋ามธรรมชาติ ตี้มันเป๋นพิษบ่เป๋นภัย เมื่อมันได้ เฮาก็บ่ยินดี เมื่อมันมี เฮาก็เฉยๆ ถ้ามันล้ม มันขาดทุน เฮาก็เฉยได้ เพราะเฮาบ่ยินดีในสิ่งตี้ได้ สิ่งตี้มี สิ่งตี้เกิด แต่เฮาบ่ประมาท เฮามีสติ มีปัญญา เฮามีวิริยะ มีความอุตสาหะ บ่ท้อแท้ บ่น้อยใจ๋ มีจิตใจ๋เข้มแข็ง มีความซื่อตรง มีสัจจะวาจ๋าอยู่ในจิตในใจ๋ ทุกอย่างจะมีอุปสรรคอย่างใด ก็สามารถข้ามอุปสรรคเหล่านั้นไปได้ ก็นั่งเตสน์นอกธรรมาสน์ หื้อแก่โยมตี้มาทำบุญคล้ายวันเกิด ได้ฟังเนี่ย ก็เป๋นเวลาพอสมควร ก็เลยบอกว่าโยมกลับได้นะ กลับได้ เพราะโยมต้องไปทำก๋านทำงาน ไปประกอบอาชีพ จะนั่งอู้ตุ๊เจ้าเมินบ่ได้ ปิ๊กได้ อันนี้เป๋นความตั้งใจ๋ ไม่ให้เสียเวลาทั้งเขาและทั้งเรา เพราะเวลามีค่ามาก เวลามีค่ามาก ฉะนั้นต้องบริหารเวลา มันมีคุณค่า อันนี้ตุ๊เจ้าฝากกับญาติกับโยม เอาละ วันนี้ก็ขอแค่นี้ อย่าลืมคืนนี้ปะกั๋นตี้วัดถวาย ในงานศพของตุ๊เจ้ารอง ตี้วัดถวายนะ เวลา 8 โมงเมื่อคืนเนอะ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร